আল্লাহ হদ্দে, অ বন্দা, সারা পৃথিবীর মইধ্যে যত জিনিস আছে, তোঁয়ার খেদমত গরিবল্লা বানাই দে নয় নে? এই মাহফিল শেষ গরি রাতিয়া ঘুম যাইবল্লা যাইবা দে, এদুগ্গুন মশা তোঁয়ার ঘরত, এদুগ্গুন পিঁপড়া তোঁয়ার ঘরত, এত হষ্টদায়ক পোকামাকড়, আজ পর্যন্ত এত বছর ঘুম যদ্দে, নাকদি উগ্গুয়া ন ঢুকে, হানদি উগ্গুয়া ন ঢুকে, কিয়ল্লা ন ঢুকে দে? অ বন্দা, তোঁয়ার শরীলর মইধ্যে 360খান জোড়া আছে, পার্ট আছে, 360খান জোড়ার মইধ্যে আমি আল্লায় 360 ফেরেশতা নিযুক্ত গরি দিয়ি দে, হষ্টদায়ক জিনিসত্তুন তুঁই বন্দারে হেফাজত গরিবল্লাই নয় নে? তুঁই কি গরো? সারা রাইতিয়া নাফরমানি গইল্লা, 10টা বাজে ঘুমত্তুন উডি, চার দোয়ানত যাই, রুটি দিয়েরে, বুরাইয়েরে, ডাইল ভাজি, গালত মইধ্যে ঢুকাই দিলা। আল্লাহ হদ্দে, অ বন্দা, নমরুদ্দের মতো এত বড় শাসক, এত বড় বাদশারে উগ্গুয়া লেং মশা দিয়েরে যদি আঁই মারি ফেলাইত ফারি, ফেরাউনর মতো এত বড় জালেম বাদশারে ফানি দিয়েরে যদি মারি ফেলাইত ফারি, তুঁই সারা রাইতিয়া নাফরমানি গরি গিয়ো দে, 10টা বাজে দোয়ানত যাই রুটির টুকরা গলাই দিয়ো দে গালত, ইয়ান আটকাইয়েরে আঁই চাইলে মারিত ফাইজ্জাম নে ন ফাইজ্জাম? কিন্তু আঁই আল্লায় ন মারি। শুধু আঁই ন মারি দে নয়, তুঁই যেত্তে হনো এক্কান নাফরমানি গরো, গুনাহ গরো, ফেরেশতা অলে আঁর হাঁছে লিস্টি লইয়েরে আইয়ে, ও আল্লাহ, ফরিয়ানগর 1 নং ওয়ার্ড, হাফিয়ার ফারার অমুক বন্দা, ইবা গুনাহ গরিয়ে, আঁই লেই ফেলির। আল্লাহ হদ্দে, না, না, আঁর বন্দা ইবার গুনাহ ন লেইক্কো, ইত্তের ন লেইক্কো, শয়তানি ধুকাত ফরি গরিয়ে দে, জোহর অত্তর মইধ্যে মসইদত আইলে আঁর হাঁছে মাফ চাইবো, আঁই মাফ গরি দিয়ুম। কিন্তু জোহর অত্ত শেষ অই যারগই, বন্দা ইবা ন আইয়ের মসইদত। ফেরেশতায় আল্লাহর হাঁছে আবার হইবো, পরওয়ারদেগারে আলম, অনর বন্দা ইবা তো জোহর অত্ত তো ন আইয়ে। আল্লাহ হদ্দে, ও ফেরেশতা, অপেক্ষা গরো, অপেক্ষা গরো, ব্যস্ততার লাই ন ফারেদ্দে আঁর বন্দায়। আসর অত্তত হামাহাই আইবো, আসর অত্তত গেইয়ে দে খেলার মাঠত, তাও ন আইয়ে। আল্লাহ হদ্দে, আরো এক্কা অপেক্ষা গর, যাইবার সময় মগরিব অত্তত ঢুকিবো, তাও ন ঢুকে। এশার অত্তর মইধ্যে আইবো, তাও ন আইয়ে। 16 ঘন্টা ফরে আল্লাহ হইবো দে, ও ফেরেশতা, এক্কান গুনাহ লেইকগই, কিন্তু শর্ত অইয়ে দে, যেদিন আঁর বন্দায় আতিক্কা মনত উডিলে আঁর হাঁছে আত তুলিবো, এলাহি গর কে দরিয়ায়ে গুনাহ হাম, এলাহি গর কে দরিয়ায়ে গুনাহ হাম, তুমি দানি ও খুদ হস্তি গওয়াহ হাম। বেগুনাহ ন গুযশত বর মা সাআতে, বা হুজুরে দিল ন করদম তাআতে। ও আল্লাহ, আঁই বউত গুনাহ গরিগি, আঁর গুনাহ মাফ গরি দো। আঁর বন্দায় যেত্তে হইবো, সাথে সাথে লেইক্কো দে গুনাহ ইয়ান আবার বুঝাই দিবা। সুবহানাল্লাহ। ইবা এত বড় দয়াময় আল্লাহ। হইক্কে জর গরি জান হাল্লা দিবি লদ্দে। ইয়া আইয়ুহাল ইনসান, মা গররাকা বিরাব্বিকাল কারীম, মা গররাকা বিরাব্বিকাল কারীম, আল্লাযী খালাকাকা ফাসাওয়াকা ফাআদালাক ফি আইয়ি সূরাতিম মা শাআ রাক্কাবাক। আল্লায় ডাক মারেদ্দে, ও যুবক, হইক্কে দেইয়েরে যর গই, হন জিনিস্সানে তরে ধুকা দিল, হন জিনিস্সানে তরে ফিরাই রাহিল, এত বড় উগ্গুয়া দয়াময় রবর হাঁছে কেনে তুই ন আইয়র? হার ফিছে ফিছে দুঁরদ্দে, সামাইন্য এক্কান পোস্টর মইধ্যে ভুলে উগ্গুয়া লাইক চিহ্ন ফরি গিয়ে অইলে, অঁলত ছাপ ফরি গিয়ে দে, সাথে সাথে তরে দলত্তুন বহিষ্কার গরি দেদ্দে নয় নে? নিয়ম নয় নে? উগ্গুয়া এক্কেবারে ফাক্কা বিএনপি গরে দে। মানি লড়াকু সৈনিক হয় দিলে, জান দি ফেলিত্তারে দিলে, গরে দে বিএনপি। বিএনপির বিরুদ্ধে এক্কান একজনে পোস্ট গইজ্জে, আতিক্কে চিবেদ্দে ফুরিদ্দে অঁলত ছাপ লাইক গরি দিলে। কেনে কেনে ইয়ান কেন্দ্রত হবর গেইয়্যে, এদ্দুরত বহিষ্কার গরি দিলে। ইন আল্লাহ। ভুলে উগ্গুয়া অঁলত ছাপ ফরি গিয়ে দে ইয়ান তোর দলে বরদাস্ত ন গরে দে নয় নে? আর ডেইলি হতিক্কিন নাফরমানি গরে। আল্লাহ হদ্দে বেগিন আঁর সামনে গরে দে নয় নে তুই? বিরাব্বিকাল কারীম। এত উগ্গা দয়াময় রব। চাই দেইক্কে। বন্দায় যেত্তে নাকি আল্লাহরে ফাইবার লাই আল্লাহর মিক্কা অতিবাহিত অয়, আল্লাহর মিক্কা যায়। হাদিসে কুদসির মইধ্যে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, "إذا تقرب العبد إلي شبرا تقربت إليه ذراعا، وإذا تقرب إلي ذراعا تقربت منه باعا، وإذا أتاني يمشي أتيته هرولة، أو كما قال النبي عليه الصلاة والسلام." আল্লাহ পাক রব্বুল আলামিনে হঅদ্দে, অ বন্দা, আয়, আয়, দূরে ন যাইস গই। আজান দেদ্দে হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ। তুই দূরে কা যর গই? আঁই তোরে মহব্বত গরি ডাহিদ্দে নয় নে? আঁই তোরে আদর গরি ডাহিদ্দে নয় নে? 5খান মিনিটর লাই আইছি না। তুই আঁর মিক্কা যদি এক বুশ আইয়স, আঁই তোর মিক্কা এক হাত যাইয়ুম। অ বন্দা, আঁর মিক্কা যদি এক হাত অগ্রসর অস, আঁই তোর মিক্কা দুই হাত অগ্রসর অইয়ুম। অ বন্দা, আঁর মিক্কা যদি তুঁই আঁডি আঁডি আইয়ো দে অয়, আতাইতুহু হারওয়ালাতান, আমি আল্লাহ তোঁয়ার মিক্কা দুঁর মারি গিয়ুম। এ হতা বুঝা ন যার নে? দুঁরি দুঁরি যদি আল্লাহর মিক্কা যও দে অয়, আল্লাহ হদ্দে আঁই কুদরতর কুলত লইয়েরে তোরে উগ্গা চুমা দিয়ুম। সুবহানাল্লাহ। کیوں نہ ہو روزِ ازل سے ہو چکی تقسیمِ کار، کیوں نہ ہو روزِ ازل سے ہو چکی تقسیمِ کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ أفحسبتم أنما خلقناكم عبثا۔ ও দুনিয়ার জগতর মানুষ, আঁই তোঁয়ারারে অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া ন বানাই। আমি আল্লাহর হাঁছে আওয়া ফরিবো, ফুরা জীবনর হিসাব নিকাশ আঁর হাঁছে দেয়া ফরিবো। আল্লাহ। যন ছাড়া হাঁইল্লা উগ্গা সুরত আইতো, হয়তো আল্লাহরে ডাক দি দিলে ন যাইবো, আর দিকে যাইবো। ইল্লা সুযোগ আছে না আমাদের? পুলিশে দুঁরাইলে আসামি আরেকটারে ন পারে? ন পারে। বহুত মানুষ মামলা হাই গিয়ে, 17 বছর বাদে, 5 আগস্টে মারা যায়। তুই ধরতে গেলে ইতার ইয়ে স্যালুট দে। আগে যুনরে স্যালুট দি, উনরে লাথি দে। আগে যুনরে দুঁরাই, উনরে ইয়া। ইয়ে তো বুঝা ন যার না, দুনিয়া হতে নাইলে আর। ইলে বেশি না নাইছে। আঁরা এন গরি, এন গরি, ইন গরি। আক্কল ই গম ন। আল্লাহ দিয়ে দে। তুই ফেইছে না। পুলিশ যুনে ইয়া স্যালুট মারে, রাতে ঠেঙে মারে দে। আত তুলি ফেলিবি তো কোয়ালত, ঠেঙে মারিবি দে মিক্কে। কি হদ্দে? অমো, ই ক্ষমতা আছে তো ইক্কে মারি দি। গেলে ওই মতো ইক্কে মারি দিবি। ফেলাই দিবি। ইন ন দেহন না? পুলিশে যদি আসামি দুঁরায় আরিকটারে, হনিক্কা দেখিবো দেরি। কিন্তু আল্লাহ যদি হনো বন্দারে ধইত্তো চায়, আর পুলিশ ফাটা ফরের না কিয়া? ولله جنود السماوات والأرض وكان الله عليما حكيما। পুলিশে আসামি ধইত্তো চাইলে আগে খবর দিয়া ফেলিবো। মানুষ শুধু নাইলে সমাজত তাই, হনো হাম নাই। কি গরস? হয়তো নয় না, থানাত যাবি। থানাত গেলে তো জানি যাবি। অনর্থক মানুষ অলরে হয়রানি গরে। ওই ইয়া নয় ইয়া মিথ্যা মামলাত ফাঁসাই দিবো, আবার এতে মাঝে মাঝে মারিবো। জালেম। الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. وقال سيدنا رسول الله صلى الله عليه وسلم: كن في الدنيا كأنك غريب أو عابر سبيل. وفي رواية: وعد نفسك من أصحاب القبور. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া উপজেলাধীন করিয়ানগর 1 নং ওয়ার্ড হাফিয়ারপাড়া ইয়ং সোসাইটির ব্যবস্থাপনায় আয়োজিত সপ্তমবারের মতো তফসিরুল কোরআন মাহফিলর একেবারে সমাপনী লগ্নে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আজিয়ার এই মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইজ্জে, শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়্যে, বিশেষ গরি আঁর আগেদি আজিয়ার মাহফিলর সম্মানিত মেহমানে আলা, প্রধান মেহমান, বিখ্যাত বুজুর্গ ব্যক্তিত্ব, বন্দর নগরী চট্টলার ঐতিহ্যবাহী জামিয়া আরবিয়া মুজাহিরুল উলুম মাদ্রাসার সম্মানিত মুহাদ্দিস, বর্ষীয়ান আলেমে দ্বীন আল্লামা কারি নুরুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি চমৎকার গুরুত্বপূর্ণ বয়ান আঁরার সামনে পেশ গরিগিয়ে। যা বয়ান অইয়্যে, সামনে যা বয়ান অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আল্লাহ মাহফিলরে কবুল গরুক। মসজিদর আন্ডারে আতরাফর যত কবরস্থানত এলাকার মুমেন মুমেনাত শায়িত আছে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দঅক। আঁরা যারা হাজির অই, আল্লাহ আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দঅক। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর উগ্গুয়া আয়াতে কারিমা বরকতর উদ্দেশ্যে তেলাওয়াত গরিব। এই আয়াত ইবার মধ্যে আল্লায় আঁরার মতো অলস যারা, ঘুমন্ত জাতি, আঁরারে আল্লাহ এক্কা গরি জাগ্রত গরের। অলস জাতিরে সচেতন গরের, ঘুমন্ত জাতিরে জাগ্রত গরের। মানে আঁরা তো বেগ্গুন জাগ্রত আছি, এডে কিয়া ঘুম যার না? ইবা এই ঘুম নয়। এই অল্প হায়াত, নামাজবিহীন আজান দি শুরু, আজানবিহীন নামাজ দি শেষ। এই অল্প হায়াত ইয়ানর সুখ শান্তির লাই যারা অফুরন্ত পরকালর হায়াতে ফরাহি লইয়্যে, তারারে উদ্দেশ্য গরি আল্লায় ডাক মারেদ্দে, আফাহাসিবতুম, তোঁয়ারা মনে গরিগিয়ো নাকি? তোমরা কি ধারণা করেছো? এ হতা বুইজ্জো নাকি? আন্নামা খালাকনাকুম আবাসা। আঁই আল্লায় অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যেতদিন আছস, দুনিয়া ফুরাই ফেলা, ফরর গিন ফরে দেহা যাইবো। এই স্লোগান ইবা দি দিয়েরে হনো মতে হায়াত হাডাই ফেলাইবাল্লাই আঁই তোঁয়ারারে বানাইয়্যি মনে গরিগিয়ো নাকি? খেলাধুলা হাই হায়াত হাডাই ফেলাইবাল্লাই তোঁয়ারারে দুনিয়াত ফাটাইয়্যি মনে গরিগিয়ো নাকি? ওয়া আন্নাকুম ইলাইনা লা তুরজাউন। যত ক্ষমতাবান অইবা, যত বারর মন্ত্রী অইবা, বিশ্ববিখ্যাত যত বড় নেতা অইবা, আঁর সামনে সারেন্ডার গরন ছাড়া দ্বিতীয় আর হনো ফথ নাই। কি মনে গরিগিয়ো? আরি যাই গইত্তে ফারিবা বুলি? দুনিয়া ইয়ান তামাশাগা নয়। এনে মনে হইয়্যে দুনিয়াত ফাটাই দি, ফোয়া হাল গেইয়্যে, হদে ন বুঝে দে। জোয়ান হাল যারগই, ন গরের দে, সাম্মে গরিবল্লাই। গরিবর টাইম আইস্যে আর হদে বিয়ারামল্লাই ন ফারে। এই মানুষর হায়াত যারগই দে। আঁরার বোয়ালি সাব হুজুর রহমতুল্লাহ হইতো দে, ফোয়া হালে ন বুঝে, জোয়ান হালে বুঝিয়েরে ন গরে, বুড়া হালে বুঝত আইলে গরিবর বল নাই দে গরি ন ফারে। এদ্দুর খবর নেই। আল্লাহ হদ্দে, আঁই টার্গেটবিহীন, উদ্দেশ্য ছাড়া, অনর্থক, বেকার তোঁয়ারারে দুনিয়াত ন ফাটাই। আঁই যুগে যুগে দুনিয়াত ফাটাই দে, এই দুনিয়াত থাইয়েরে আখেরাতল্লাই তৈয়ারি গরো। দুইয়ান জিনিস, এক্কান অইয়্যে দুনিয়া, আর এক্কান আখেরাত। দুনিয়া হয় দে ইয়ান বুঝন্নান বেশি সহজ, গরন্নান বেশি কঠিন। হতা বুঝাই ন জানি। দুনিয়া বুঝন সহজ, গরন। মেসালান, অনরা যদি হনিকিয়ারে হন, ওরা একটা চাইরতলা ওয়ালা ভবন বাইন্দাম চাইর, ঘর জাগাও আছে, কেনগরি বাইন্দে? মিস্তিরি অনরে এস্টিমেট দিবো যে 1 মিনিটে। অনে ঘড়ি ধরা চাই দেইক্কো। চাইরতলা না? লুয়া এত টন, ইট এত হাজার, সিমেন্ট এত বস্তা, বালু এত গাড়ি, গাত তুঁই গরিবা না আঁরাত্তু গরা ফরিবো? হয়তো বেগ্গিন তোঁয়ারা। আচ্ছা, ঠিক আছে। ধরো, ইন লই আইয়ো। 2 মাসর ভিতর বুঝাই দিয়ুম। চাইরতলা ভবন 1 মিনিটে এস্টিমেট দি 2 মাসে বুঝাই দিবো বুলি অনরে হই ফেলাইয়্যে। বুঝি ফেলাইয়্যে না, সহজ। এবার বাইনতে যাইতে গিয়ে ফইলা বাইজ্জে দে ভাইয়ল্লা সিনা লই। ভাইয়ো কেন গরি গিয়ে ছাদ ন দে, মামলা গরি দিয়ে দে হাত জাগার লাই। শুধু হাত জাগার লাই। এবার ইতে কি গরবান দা, থানাত স্যান্ডেল দুই জোড় খুলি যাইবে, এক হাজার মিছিল বদল আছে। আর আঁরা এত নিমক হারাম জাতি দে, আফন ভাইয়রে এ হাত জাগা ছাড়ি দিবল্লা রাজি নাই, এই এ হাত ইয়ান নিজর ভিতর রাইবল্লাই বার গরে নেতারে, কেতারে, প্রশাসনরে লাখ লাখ টিঁয়া হাবাইতে। নিজর ভাইয়রে এ হাত জাগা দিবো। এইল্লা জাগাত ভাইয়ে ভাইয়ল্লা এক হরা জাগা লই বাইজ্জে দে। একজনে হদ্দে মামলা দে। মামলা দিয়ে। হয় তোত্তু জিতিতে ন অইলে অমুকরে 1 লাখ টিঁয়া দে, ইয়ো দিয়ে। প্রশাসনরে 1 লাখ দে, ইয়ো দিয়ে। উকিলরে এদুন দে, ইয়ো দিয়ে। শেষমেশ ইতে চিন্তা গরি চার দে, আঁই এই এক হরা জাগার লাই যেদুন টিঁয়া বারে দিয়ি, কিন্তু পৌরসভার মধ্যে 2 ঘন্টা কিনিতো ফাইত্তাম। কিন্তু এক হরা জাগা আফন ভাইয়রে দিবল্লা রাজি নাই, ইয়ান দখল গরিবল্লাই, বার গরি দিবল্লাই লাখ লাখ টিঁয়া রাজি আছে। ইতে বলে আরো মুসলমান। সহজ দুনিয়া বুঝন, গরন্নান বেশি কঠিন। ফইলা বাইজ্জে দে সীমা লই। হনো বতে 3 মাস বাদে ইয়ান ফুরাই, 2 মাসে ঘর বুঝাই দে দুয়া। এবার যেত্তে বাইনতো গেইয়্যে, হদ্দে টিঁয়া হদুন লাইবো? হদ্দে চাইরো তলা এক্কুবারে বাঁধিলে 50 লাখ টিঁয়ার মতো ধরো। ইতে হদ্দে আঁত্তু তো 60 লাখ আছে, অসুবিধা কি? 50 লাখ বাদে 60 লাখ উনত খরচ গরি ফেলাইয়্যে, একতলাও পরিপূর্ণ ন। কিরে ওডা? চাইর তলার জাগাত আঁরে যে একতলা বুঝাই দি ন ফারস, 60 লাখ টিঁয়া খরচ অই গিয়্যই, তুই 50 লাখ টিঁয়া কিল্লা হইলি দে? হদ্দে আঁরা তোর হতা হইলে জীবনত কিয়া ঘর বাঁধিবো না? আঁরার হাম অইয়্যে দে হামত লাগাই দেঅন। ইয়া ন বাঁধি হড়ে যাইবো? আল্লাহ। দুনিয়া বুঝন্নান বেশি সহজ, গরন্নান বেশি কঠিন। এতল্লা দুনিয়া ইয়ান বুঝা ন ফরে মাইনষরে। আজ পর্যন্ত হনো বক্তারে বিষয় দিয়ে না, হুজুর ঘর দুয়ার কেনগরি বাঁধিবো, খেতি হলা কেনগরি গরিবি, এক্কা হইয়ো, হোয়া ন ফরে। যারগিন তে বুঝে, ভালা বুঝে। বুঝন সহজ, গরন কঠিন, তার নাম ইয়ান ন মাতে। বুঝন সহজ, গরন কঠিন, তার নাম, বুঝন কঠিন, গরন সহজ, তার নাম আখেরাত। বুঝন্নান কঠিন, অনরে যদি হয়, ওডা এক্কান স্বর্ণর কোঠা বানা। কি হয়? ফলে না, ভরি হটিয়া হইতে আছে, বউত যুবক বিয়া গরি নিবা। স্বর্ণর ভরির দাম বাড়ি গিয়ে। স্বর্ণর কোঠা আরো হদ্দে 1 মিনিটে। জিন নে তুই, অত নয়। আল্লাহর পয়গাম্বরে বয়ান ফরমার, আমার উম্মতর নর নারী হালি টাইমত বই থাইক্যো দে, মসজিদর গাঁডত বই থাইক্যো দে, নামাজ ফরিয়েরে বাড়িত যর দে, জাগা জমিনর গপ ন মারি, 10 বার সূরায়ে এখলাস, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। এই সূরাতুল ইখলাস ইবা যদি হনো বন্দায় 10 বার পাঠ গরে, আস্তে আস্তে ফইল্লেও 1 মিনিট লাগিবো দে। 10 বার সূরা ইবা পাঠ গইল্লে, আঁর হতা নয়, আল্লার পয়গম্বরে বয়ান ফরমার, ওই উম্মত ইবাল্লাই জন্নতত এমন এক্কান বিল্ডিং আল্লায় তৈরি গরিবো, যেই বিল্ডিংঅর এক্কান ইট অইবো দে স্বর্ণর, আর এক্কান ইট অইবো দে চাঁদির, মাঝখানে সিমেন্ট হিসাবে ব্যবহার গরিবো দে মেশকে আম্বর। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ বুঝন্নান সহজ, গরন কঠিন। তার নাম বুঝন্নান কঠিন, ইয়ান আঁত্তু বুঝন ন আইয়ের। 1 মিনিটে কেন স্বর্ণর বিল্ডিং হদ্দে মলইয়ে। বুঝন ন আইয়ের। কিন্তু গইত্তো গেলে এব্বেরে এব্বে সহজ। হনিকিয়ে যদি হয়, ডেইলি 100তান হজ গর, 20আন হজ গর, ফলে 20আন হজ গর, এক্কান হজ গইত্তে বছর যার। এতো বেশি হাডা পাবে। তুই বুঝিলি নি পারে। কিন্তু আল্লার পয়গাম্বরে বয়ান ফরমার, ও আমার উম্মতর নর নারী, ঘরর মইধ্যে বুড়া মা বাফ আছে দে, চেয়ারা সুরত তেমন হনো সুন্দর নাই, চুল টুল ফাগি গিয়ই, চোগত মইধ্যে কেতুর ফুরাইয়া, গালত মইধ্যে লেট্টা ফুরাইয়া, নাকত মইধ্যে শিন ফুরাইয়া, হনো প্রকারর শান গরি ন চলের, সমস্ত শরীর বিসর্জন দিয়ে দে তোঁয়ারার সন্তান অলরে মানুষ গরিবল্লাই। ও যুবক ভাইয়ল, যারার ঘরর মইধ্যে বুড়া মা বাফ আছে, উন ফুজা নয়, উন ফুজা নয়। আল্লার পয়গম্বরে বয়ান ফরমার, মা বাফ দুনুজন তোঁয়াল্লাই জন্নত, মা বাফ দুনুজন তোঁয়াল্লাই জাহান্নাম। মা বাফ দুনুজন জন্নত, আবার মা বাফ দুনুজন, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাফ দুনুজন তোঁয়াল্লাই জন্নত ও জাহান্নাম। হদ্দে তো জন্নত ও জাহান্নাম কেনে? হদ্দে মা বাফর খেদমত গরো, মা বাফর দোয়া লও, জন্নত। মা বাফরে হষ্ট দঅ। এন ঈদ গেইয়ে দে তো বউত ফোয়া মাল্লাই ন মাতে দে আছে। ঈদ গেইয়ে দে তো বাফল্লাই ন মাতে দে ফোয়া আছে। ইতে হদ্দে আঁই ন মাতি দে আঁই ন চলিম নি? ব্যবসা গইল্লে টিঁয়া ফুরাইয়া, ব্যাংকর মইধ্যে টিঁয়া ফুরাইয়া, রোডর মইধ্যে গাড়ি ফুরাইয়া, শরীলর মইধ্যে গুস্ত ফুরাইয়া, গালর মইধ্যে দাঁত ফুরাইয়া, বিলর মইধ্যে জবিন ফুরাইয়া, মার্কেটর মইধ্যে দোয়ান ফুরাইয়া, ঘরর মইধ্যে বউ ফুরাইয়া, উডানত নাতি ফুরাইয়া, আঁত্তু কি অভাব আছে? ন মাতির কেন ইয়ে, বুড়া উনল্লা কিয়ল্লা মাতা ফরেদ্দে? এন হইয়েরে মা বাফরে ফিছ দিয়ে দে, মা বাফল্লা সম্পর্ক ন রাহে দে। এইল্লা হতভাগা, এইল্লা বদনসিব সন্তান দুনিয়াত আছে না নাই হঅ চাই? অনরে যদি ইতারে হই ডেইলি 20আন হজ গর, অনত্তু বুঝত ন আইবো। কিন্তু আল্লার পয়গম্বরে বয়ান ফরমার, যারার ঘরর মইধ্যে মা বাফ আছে, তোঁয়ারা মুহাব্বতর নজরে মার চেহারা উজু চঅ, বাফর চেহারা উজু চঅ, চাইয়েরে দিলে দিলে হঅ, এই মা ইবায় আঁরে দুনিয়ার মুখ দেহাইবল্লা হদিক্কিন হষ্ট সইজ্য গরি, দীর্ঘ 10 মাস ফইয্যন্ত আঁরে গর্ভত ধারণ গরি, এই মা ইবার রক্ত হাইয়েরে 10 মাস ফইয্যন্ত আঁই মার গর্ভত আছিলাম। মাঝে মইধ্যে এমন ভাবে কলিজা বারাই লাথি মাইত্তাম দে আঁর মা বেহুঁশ অই যাইতো। দুনিয়াত আইবার সতি কলিজা বারাই এমন ভাবে লাথি মারি আইস্যি দে, এইল্লা হত মা মারা গিয়ে। আঁর মারে আল্লায় বাঁচাই রাইক্যে। এই মা ইবা আঁর মা, ইবা আঁরে জন্ম দিয়ে দে, ইবা আঁরে গর্ভত মইধ্যে রাইক্যে দে। মোহাব্বতর নজরে মার চেহারা উজু চ, মোহাব্বতর নজরে বাফর চেহারা উজু চ। এই বাফ ইবাইয়া চুল বেগ্গিন হালা আছিল, আঁর ফিছে মেহনত গরি গরি চুল সাদা গরি ফেলাইয়ে। দাড়ি বেগ্গিন হালা আছিল, আঁর ফিছে মেহনত গরি গরি দাড়ি সাদা গরি ফেলাইয়ে। শরীলর মইধ্যে বল আছিল, আঁরে মানুষ গরিবল্লাই দুখ গরি গরি, মিন্নত গরি গরি, খেতি খলা গরি গরি, বাজারত তরহারি বেচি বেচি, আজিয়া আঁরে মানুষ গরি গিয়ে দে আঁর বাফ। আল্লার পয়গাম্বরে বয়ান ফরমার, হঅদে এই মা বাফর চেহারা উজু মোহাব্বতর নজরে যদি চাইয়ো দে অয়, প্রতি নজরে নজরে কবুল অইয়ে দে হজর সওয়াব আল্লায় দান গরিবো। সুবহানাল্লাহ। خدمت مادر پدر کن اختیار، خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. বুঝন্নান কঠিন, ডেলিকেট কোরিয়ানত। এক সাহাবিয়ে হঅদ্দে, হুজুর, إن نظرت في كل يوم 100 مرة। হুজুরে তো হাদিস ইবা হইয়ে। সাহাবি উগ্গা হঅদ্দে, হুজুর, এন অইলে আঁই যদি আঁর মা বাফর ইক্কা ডেইলি 100 বার চাই, 100 নজর সওয়াব দিবো না আল্লাহ, ফারিবো না? সাহাবি ইবা হঅদ্দে। আল্লার পয়গাম্বর হঅদ্দে, الله أطيب وأكبر। দুনিয়ার সরকারে দিলে হমে দে, আল্লায় দিলে ন হমে। এতল্লাই দুনিয়ার উনত্তু খুঁজিলে গুস্সা অই যাগই। আল্লাত্তুন ন খুঁজিলে গুস্সা অয়। আবার দুনিয়ার হনকিয়ে জনগণর, বন্দার সমস্ত প্রয়োজন যথাযথ পুরা গরিত ন ফারে। ফারিবো না? অনে যদি এমপি সাবরে হন, আঁরার এই ওয়ার্ডত যেদুন মানুষ আছে, ইতারাত্তু যেদিন জিনিস লাগে প্রয়োজন, বেগ্গিন অনত্তু ফুরন গরা ফরিবো। ইবা কি হইবো দে? আমি চেষ্টা করে যাব। হ্যাঁ, হইতে ফারিবো না? এক্সট্রা মানুষ। যেত্তে যিয়ান লাগে, যে টাইমত লাগে, আঁই আইরে দিয়ে। তো তোঁয়াত্তু এডে লাগের দে ওষুধ। শনিবারে টেলিফোন গরি দিয়ে, ইবাত্তু ওষুধ লাগ, আঁই তো শহরত। বুঝলে? ন ফারিবো। এতল্লাই ইতারা নির্বাচনর আগদি ভাষণ দেদে উনত কি হয়? আপনারা আমাকে একটু একবার সুযোগ দেন, আমি আপনাদের সহযোগিতা করার, সেবা করার জন্য চেষ্টা করব। গরিগিয়ুম এন গরি গিয়া হইতে ন। চেষ্টা গরি যাইবো এন হইয়ে দে। কিন্তু বন্দায় হনোদিন আরেক বন্দার সমস্ত প্রয়োজন ফুরা গরিত ন ফারে। কিয়া? হঅদে কি দি ফুরা গরিবো? চইল দি, চইল জনগণত্তু যেন লাগের, এমপি সাবত্তুন লাগিবো না ন লাগিবো? জনগণে ভাত খাইলে এমপিয়ে শৌ খাইবো না? শৌ খাইবো না? ভাত ন খাইবো? তইলে চইল জনগণত্তু যেন লাগের, নেতাত্তুন লাগের। এতল্লা জনগণল্লা বাজেট অইদে 70 কেজি, ফাইদে 40 কেজি, 38 কেজি হডে? অ গেইয়ই, কিয়া? যিবার আতায় দিয়ার, ইবাত্তুন লাগের দে এতল্লাই। আল্লাহ হঅদ্দে, অ বন্দা, বন্দায় হনোদিন তোর প্রয়োজন ফুরা গরিত ন ফারিবো। আঁই ফারিগিয়ুম। কিয়া? বন্দাত্তুন লাগে দে ইন এক্কানও হাত্তুন লাগে হঅ চাই। আঁরা ভাত খাই, আল্লায় ভাত খায় নে? আঁরা ঘুম যাই, আল্লায় ঘুম যায় নে? কিয়া? আঁরা ঘুম যাইর, আল্লাহ ঘুম ন যায়। কিয়া? আঁরা যাইবাল্লাই। মুসা আলাইহিস সালাম একদিন আল্লাহরে হঅদ্দে, আল্লাহ, অনত্তু ঘুম টুম ন আইয়ে, ন জুরায়? হতা হইতে কি দে? হতা প্রসঙ্গে আল্লাহ হতা হঅদ্দে এডে। মুসা আলাইহিস সালাম প্রশ্ন গরেদ্দে, তুই জুরায় নে, জুরায় নে, ঘুম টুম যা ফারে না। আল্লাহ হঅদ্দে, পয়গাম্বর মুসা, আঁই তোঁয়ারে কেনগরি বুঝাইতাম, ঘুম ন যাই দে ইয়ান। হঅদ্দে আঁরে এক্কা বুঝো না তো। হঅদ্দে কাম গরো, তোঁয়ার দুই আতর মইধ্যে দুয়া কাঁচর বোতল লও। এত হদু ফান্তা বেশি তো, 10 টিয়া ধরে। বলে, দুই ফানি কি ফান্তা। এই এইল্লা দুয়া ফান্তার বোতল লও। লইয়েরে আঁর সামনে ইয়ত মইধ্যে থিয়াই থাকো। পুরা একদিন এক রাইত থিয়াই থাকো। আল্লাহর পয়গম্বর হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর সামনে কাঁচর বোতল লইয়েরে দণ্ডায়মান দাঁড়ানো। পুরা একদিন এক রাইত দাঁড়াই থাইক্কে, থিয়াই থাইক্কে। হঠাৎ গরি নিয়ন্ত্রণ হারাই ফেলার, জুরানি আইগিয়ই। হতন এক হাইতত ফরি যাইতো চার, হতন অফর হাইতত ফরি যাইতো চার। হঠাৎ গরি আতত্তুন গেলাস দুনুয়া ফরি, বোতল দুনুয়া ফরিয়েরে ভাঁই তছনছ অই গিয়ই, চুরমার অই গিয়ই। আল্লায় ডাক মারেদ্দে, পয়গম্বর মুসা, ভাঁগি ক্যা ফেলাইলা? ও আল্লাহ, ঘুমল্লাই ন ফারি, নিয়ন্ত্রণ হারাই ফেলাই, আতত্তুন ফরি ভাঁই গেইয়ই। আল্লাহ হদ্দে, ও পয়গম্বর মুসা, এত বড় উগ্গা জালালি তবিয়তর পয়গম্বর, শক্তিশালী পয়গম্বর, দুয়া বোতল যদি জুরানির হারনে ভাঁই ফেলদ্দে অয়, নিয়ন্ত্রণ গরিত ন ফারদ্দে অয়, আমি আল্লায় যদি জুরি, আমি আল্লায় যদি ঘুম যাই, আসমান জমিন তছনছ অই যাইবো না? الحمد لمن قدر خيرا وخبالا. الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا. لا شبه ولا مثل ولا كفو لمولى، لا ولد ولا والد لا عم وخالا. لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى. বন্দাত্তু যিন লাগে, ইন এক্কান আল্লাত্তু। আঁরাত্তু মা বাপ আছে, আল্লাত্তু আছে না? বড় ভাই, ছোড ভাই আছে না? বউ ফোয়া আছে না? বিয়াই বিয়াইন আছে না? হউর হউরি আছে না? কিয়া? আল্লাহ দে, আঁরাত্তুন লাগের কা? দুর্বল দে, আল্লাত্তুন ন লাগের কা? সবল দে। এতাল্লাই আল্লায় যিয়ান বন্দারে ফয়োজন ফুরা গরিত ফারিবো, বন্দায় হনদিন আরেক বন্দার ফয়োজন ফুরা গরিত ন ফারে। ফারিবো না? হনদিনও ফাইত্তো না। আর চেষ্টা গরি যাইত ফারিবো, হইত ফারিবো। আল্লার পয়গম্বর হদ্দে, 100তে 100 বারও যদি তুঁই ডেইলি মা বাফর চেহারা উজু চাইয়ো দে অয়, 100তান হজর সওয়াব আল্লায় দান গরিবো, আল্লাত্তুন শক্তি আছে। ই বুঝন নান কঠিন অইবো। এনে সুবহানাল্লাহ হঅর এরি আঁড়ি যাইবো, শুনতে আবার সন্দেহ আই যাইবো। সুন্দর বিল্ডিংর হতা হইয়ে দে, মানে ন, ডেইলি কেন করিয়ে নস, আরো কবুল অইয়ে দে। ইয়ার এডে যিন হজ উমরা গইত্তো যার। আঁরা যাইতে ন দেই নে। ইন অধিকাংশ ইন শু ন অইলে, এনে ফোঁসি মত্তর এহরামর হঅর ফিঁদি ঠাসি গরি বের গিয়ে। মারি, আচ্ছা, এখন উমরা যাইতে যাচ্ছে। গেইটর আগদি গরি যে আবার মারি গিয়ে। এখন আমরা আল্লার ঘরর গেইটর দিকে যাইবো। 79 নম্বর গেইটর দিকে যাইবো। তোয়াফ গরেদ্দে এডে। এমন বিরক্ত লাগে। কিন্তু তুই হডে গেইয়স যে কি গরস? আঁই এবার তো উপরে বেঙ্গা সাইড তুই আরো তো তুলতে চাস। আঁই তো মোবাইল ইবা নিচে দিয়ে এক্কেবারে ঠেঙর তলে গরি দিই। কিল্লাই শুনে? আবার ইয়ানর মধ্যে বেশি দর হতা হই ন ফারে, এরিয়া ইয়ান হেলে দে। যেত ডাট মানুষ যাইবো যউক, হাবিল মানুষ যাইবো যউক, আল্লার ঘরত ঢুকনর সাথে সাথে এমন নরম অই যাইবো, ইবা নিজেও গরিবা নিজে। জাগা ইয়ান হেলে দে। ফাগল বানাই ফেলি সারা পৃথিবীর মানুষ। এন যুদ্ধ চলের দে। ফ্লাইট বন্ধ দে, গিয়া বন্ধ দে। আশেক অলরে মানাইন্না হয়। যারগো, যে টাইমত যাইবা, এই টাইমত যাম। আল্লাহ সইত্য দিয়ান, ইসলাম সইত্য দিয়ানর দলিল। হতে হত হাজার বছর আগে ইসমাইল আলাইহিস সালামর আম্মাজান হযরত হাজেরা জাগা এক্কানর মধ্যে দুঁরি গিয়ে দে, এই যে দুঁরা ফরেদ্দে, ন দুঁরা না, না, এর মধ্যে সৌদি সরকারে লাইটিং গরি দিয়ে। এনে সড়ে সাফা মারওয়া সই গরি দেড়, এনে আঁডের, আঁডের, আঁডের। আতে কি দেশে বেগ্গুন দুঁরে, বেগ্গুন দুঁরে। কিয়া? দেইক্কো নিয়া? হত হাজার বছর আগে এক্কান হাম। আর কি দলিল লাগে? হজ গরেদ্দিন, উমরা গরেদ্দিন, কবুল অর নে ন অর, ডর ইয়ান যিবার ভিতরে আছে, ইবা মোবাইল বাইর গরিবার সময় অডে ভাইয়ে। আরো আশ্চর্য লাগে না? রওজায়ে আতহারত গেইয়্যে। হ্যাঁ, কেন জাগা রওজায়ে আতহার ইয়ান। যারা বুইজ্জে ইতারা হদ্দে, আল্লার পয়গম্বরর রওজায়ে পাকত হুজুররে যেই মাডিয়ে গ্রাস গরি ধইজ্জে জাগা ইয়ানর দাম আরশে আজিমত্তুনও বেশি। আরশে আজিমত্তুনও বেশি। আঁরার নবী এডে সশরীরে হায়াতে এখনো পর্যন্ত জীবিত আছে। ইন ন গেলে বুইজতেন নয়। ন গেলে বুইজতেন। মানুষ আঁডের দে আছে, চোগর ফানি। যারা প্রকৃত আশেক, চোগর ফানি। আঁই ডামিস দে, আঁই আঁডে যাই। এখন রওজাত আইস্যি, ঠাঁই গরি মারি। আর জাগা ইয়ানর দাম যারা বুইজ্জে ইতারা কি হর? পাকিজাতর আজ আরশে বরি জান্নাতে ফেরদৌস, পাকিজাতর আজ আরশে বরি জান্নাতে ফেরদৌস, আরামগাহে পাকে রসুলে আরবি হ্যায়, আরামগাহে পাকে রসুলে আরবি হ্যায়। আয়ে জায়েরে বাইতে নববী ইয়াদ রহে ইয়ে, বেজাবেতা ইয়াঁ জুনবিশে লব বে আদবি হ্যায়। আহিস্তা কদম, আহিস্তা কদম, নিচি নেগাহ পস্ত হু আওয়াজ, খাবিদা ওয়াঁ রুহে রসুলে আরবি হ্যায়, খাবিদা ওয়াঁ রুহে রসুলে আরবি হ্যায়। অ ভাই, অনরে টিঁয়া দিয়ে, ফুইসা দিয়ে, ক্ষমতা দিয়ে, ফতি বছর যর, 6 মাস বাদে বাদে যর, ইয়ান আল্লায় তৌফিক দিয়ে দেরি। এডে যাইয়েরে খবরদার, রওজায়ে পাকত ঢুকিবার সতি মোবাইল বন্ধ গরি ফেলাইবা। যারা জাগা ইয়ানর গুরুত্ব বুইজ্জে, ইতারা হদ্দে এডে জুরে ন আঁডিবা, ন বিলবিলাইবা, ছবি ন মারিবা। জাগা ইয়ানদ্দি আঁডিবার সতি হনো উচ্চ আওয়াজে শব্দ ন গরিবা। রওজায়ে পাকর উঅরদি উগ্গা আয়াত লেহা আছে, ইন্নাল্লাযীনা ইয়াগুদ্দুনা আসওয়াতাহুম ইনদা রাসূলিল্লাহি উলাইকাল্লাযীনা ইমতাহানাল্লাহু কুলুবাহুম লিত্তাকওয়া, লাহুম মাগফিরাতুন ওয়া আজরুন আযীম। বড় গরি লেহা আছে, ইয়া আইয়ুহাল্লাযীনা আমানু লা তারফাউ আসওয়াতাকুম ফাওকা সাওতিন নাবী ওয়া লা তাজহারু লাহু বিল কওল কাজাহরি বা'দিকুম লিবা'দিন আন তাহবাতা আ'মালুকুম ওয়া আনতুম লা তাশউরুন। এই আয়াত ইবাত আল্লাহ ইমানদাররে হদ্দে, খবরদার, নবীর আওয়াজর উঅরদি তোঁয়ারার আওয়াজ বড় ন গরিবা। একে অফররে যেভাবে বড় আওয়াজে ডাহাডাহি গরো, নবীর সামনে এইল্লা হনো হতা ন হইবা। কিয়া হইলে কি অইবো? আন তাহবাতা আমালুকুম। দুনিয়াত আমল গরি গিয়ো দে বেগ্গিন নষ্ট অই যাইবো। কিচ্ছু ন থাকিবো। আল্লাহু আতইয়াবু ওয়া আকবর। 100 বার যদি হনো সন্তান মা বাফর চেহারা উজু চায়, 100 হজর সওয়াব দান কবুল অইয়ে দে এইল্লা। আঁর কিন্তু কবুল অর নে ন অর আঁই হই ন ফারি। কিন্তু এনে সুর লাইজ্জে দে। ছবি টবি মারি, ফটো সেটিং কি কি হয় দে ইনতিন গরি, এনে দূরত আই যাইদ্দে। আইবার সতি স্ট্যাটাস দিয়ে, উমরা করে চলে আসতেছি। যাইবার সতি একবার উমরা গরন জন্য যাচ্ছে। কি হারে হদ্দে তুই? কিয়ল্লা হদ্দে? বেগ্গিন এনগরি গরা ফরে নি? আতিক্কা আল্লাহ ন গরক, হনো এক্কান জাগাত বইতে অনে মুসিবতত ফরি। ইয়া হতা গম গরি বুইজ্জো। হনো এক্কান জাগাত অনে মুসিবতত ফরি গিয়ে নি। গা গায় আ ফরে। সঙ্গী নাই। ডাহাতি অর। ঠোঁট দিত্তুন আঁডি আঁডি এডে আ ফরে। কেন গরি? আতিক্কা যদি বিফদত ফরি গিয়ো দে অয়, আল্লাহরে হইবার এইল্লা হনো আমল আছে না? ওয়াল্লাহি, এই আমল্লান দুনিয়াত হনো কিয়রে রাজি গরিবল্লা ন, কিয়রে দেহাইবল্লা ন। শুধু অনরে রাজি গরিবল্লা এই আমল্লান গরি। ইয়ানর উসিলায় আঁরে বাঁচা। হইত ফারিবা না? আঁই তো ন ফারিম। বুখারী শরীফর বর্ণনা, বনি ইসরাইলর তিনজন ব্যক্তি এক জাগাত সফর গরের। হঠাৎ গরি বেশি বৃষ্টি আইয়ের দে, ইতারা ফাআরর উগ্গা গর্তর ভিতর ঢুইক্কে। এহন ঢুকনর সাথে সাথে গর্তর ভিতর ঢুইক্কে, গর্তর মুখর মধ্যে বিরাট এক ফাত্তর আইয়েরে ফরি গিয়ে। হনো ঠেলে দৌড়াত বাইর ন ফারে। এদ্দুর যদি মরি যায় গই, লাশ তো অই ন ফারে, ফসি যাইবো এদ্দুর। তিনজন মানুষ। আটকি গিয়ে। গইর্গে কি? এত্তে একজনে কি হঅর? আহা, আজিয়া আঁরার সমাজর মইধ্যে মা বাপ হত অবহেলিত। আফসোস লাগে, দুঃখ লাগে, হারাম অইলে। সব জাগার মইধ্যে ইতাত্তু বেগ্গিন আছে, মারেও তাইলে দুশমন, বাফরেও তাইলে দুশমন। প্রতি সাপ্তাত শহরত যাইবার সতি এক্কান এক্কান আজারি উডি যাইবো। বাফত্তু তো আব্বু ইয়ান লই কিছু হাইয়ো, আম্মু ইয়ান লই কিছু হাইয়ো। এক্সট্রা হরচর কুন্তা দি যাইবা, ইয়ার বাদ অনরা যেন মনে হয় গরিব দেখাই দেন। ন হাইবো বাফে। মায়ে ন হাইবো। আতিক্কে তুঁই বাজি গেলে মতো নেলা দিবো, 10,000 টিঁয়া আত্ত আছে নি? তোঁয়ার অর্ডার তুই আঁরে দিবি, তুই আঁরে দিবি। কিন্তু 1000 টিঁয়া দিয়ে না, 1 কোটি টিঁয়া দোয়া লইবি। হায়াত মউতর বিশ্বাস আছে না? আজিও এক গুরা বাঁশ এক্কান হডে ফানিত ফরি গিয়ে দে। যাত্রী সহ। তুঁই শহরত যাইবা, বাঁশ তোঁয়ার গাত ন ফরিবো দে, তোঁয়ার গাত ন উল্টিবো দে, গ্যারান্টি আছে না? কিন্তু যদি মার দোয়া লাইগ্যে দে অয়, বাফর দোয়া লাইগ্যে দে অয়, সারা পৃথিবীও যদি অনর বিরুদ্ধে যাই দে অয়, আল্লাহ অনরে হেফাজত গরিবো। মা বাফর দোয়া এত বড় জিনিস। মানুষ এলম দি কিছু গরিত ন ফারে, ক্ষমতা দি কিছু গরিত ন ফারে, বল দি কিছু গরিত ন ফারে। যত মানুষ যত কিছু গরিগিয়ে, মুরব্বির দোয়া লই গরিগিয়ে, উস্তাদর দোয়া লই গরিগিয়ে, মা বাফর দোয়া লই গরিগিয়ে। কিচ্ছু গরিত ফাইত্তো ন। বনি ইসরাইলর ওই তিন ব্যক্তি ফাআরর গর্তর ভিতর আটকি গিয়ে। এত্তুন একজনে আল্লার হাঁছে দোয়া গরেদ্দে, পরওয়ারদেগারে আলম, আঁই দুনিয়াত হনো আমল অনরে রাজি গরিবল্লা গরিগি ফান ন লাগের। আঁর সমস্ত আমলর মইধ্যে লৌকিকতা, রিয়া, মাইনষরে দেহানি। পরওয়ারদেগারে আলম, শুধু এক্কান আমল পৃথিবীত কিয়াই ন জানে ফান লুকি লুকি গইত্তাম। আঁই অইলাম দে একজন রাখাল, আঁই ফাআরর মইধ্যে ছঅল চরাই, দিনটিয়া ছঅল চরাইয়েরে রাতিয়া যেঁত্তে বাড়িত যাই, সর্বপ্রথম আঁর বুড়া মারে আগে দুধ হাবাই, ইয়ার ফরে ফোয়াছারে হাবাই, ইয়ার ফরে আঁই হাই। আঁর মারে দুধ হাবন ছাড়া ফোয়ারেও ন হাবাই, নিজেও ন হাই। এই আমল্লান গরিগি দে কিয়াই ন জানে। পরওয়ারদেগারে আলম, শুধু অনরে রাজি গরিবল্লা গরিগি দে। এই আমল্লান যদি অনর হাঁছে কবুল অয়, এই ফাত্তরর ভিতর আটকি গেইয়ি দে, ঠেলিয়েরে লারিও ন ফারির, মারা গেলে ঘরত হবর ন ফাইবো। দয়া গরি ফাত্তরগুয়া সরাই দন। এন হঅনর সাথে সাথে বুখারী শরীফর বর্ণনা, ওই ফাত্তর ইবা তিন ভাগর এক ভাগ সরি গিয়ে। সুবহানাল্লাহ। আঁই যিয়ান ইয়ান মাইনষরে হোয়া ফরে নি? আঁই এন গরি, আঁই এন গরি, আঁই এন গরি, তুই কত বেগে হোয়া ফরে নি? রোজা তাইরে সাত বাজে বই থাকি। রোজা থাকি না? রোজা কি আর বেগুনে তাহার না? সাত বাজে তো খোলা। তুই রোজা থাকি, জোহরত তো যাইরে সাত বাজে বই থাকি। কিয়ল্লা? তুই চা হাইতে রোজা থা? তুই কিয়া ন লাগাই দে না? মাইনষে ইতারা চা হাইতে ন কইবো? অনর উগ্গো বন্ধু যদি দুইগে দোয়ানর মধ্যে অনে দেখে, ইবারে চা হাইতে ন কইবো? দোস্ত, উগ্গো চা হা। না, না, আঁই রোজা থাকি। তো তুই রোজা থাইলে কিয়ল্লা গেছি, হইবার লাগিছি না? হন্দি হন্দি আঁরারে মারের সয়, কথা না। তুই রোজা থাইক্কস দোয়ানত, দিনর মধ্যে চার দোয়ানত যাবি কিয়ল্লা বেটা? ঘরত বই থা। ইয়া গরিবি কি তুই দোয়ানত? চা হাবি না, আঁই রোজা থাকি। পান হাবি না, আঁই রোজা থাকি। একবারে মসজিদর ইমাম সাবরে হওয়া যায় না, আঁই রোজা থাকি। আজিব কথা। পটিয়া মাদ্রাসার প্রতিষ্ঠাতা মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি হত বড় আবেদ আছিল, হত বড় আল্লাহর ওলি আছিল। এই মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি পটিয়া মাদ্রাসার ভিত্তি স্থাপন গরেদ্দে, চতুর্পাশে বেগ্গুন মুখালেফ পার্টি, মাদ্রাসাত আগুন ধরাই দের, হবার হুজুররে হামলা গরের, অইনর হইলে মারের, ইন বেগ্গিন গরনর ফরেও মুফতি সাহেব হুজুরে কি হইয়ে দে আল্লাহর হাঁছে, یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، یہی آہ و زاری سے مقصود کیا ہے؟ رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ পরওয়ারদেগারে আলম, মাইনষে আঁরে এত নির্যাতন গরের, এত জুলুম গরের, ও আল্লাহ, ইন এক্কান অনর হাছে বিচার ন দির, আঁই ইন বেগ্গিন সইজ্য গরির, বিনিময়ে অনে আঁর উঅর রাজি অই যন গই, আঁই শুধু অনর রেজামন্দি চাইদ্দে, এন হই হই ফুরা জীবন হাডাই ফেলাইয়ে দে নয় নে, সুবহানাল্লাহ। মঅত্তান কেন সুন্দর অইয়ে। মুফতি হুজুর রহমতুল্লাহ আলাইহির মঅত্তান কেন সুন্দর অইয়ে। এইল্লা মঅত ইন আল্লাহর হাছে হাঁদি হাঁদি দোয়া গরি লওয়া ফরে। রমজান মাস, জুমাবার, জুমার ফরবার। ইয়ার এক সপ্তাহ আগে অইতে এনে মাথার চুল টুল হাডি, মুছ টুছ সুন্দর গরি ছাডি, নখ টখ হাডি, এক্কেবারে সাজি গুজি থাইক্কে। মুফতি সাব রহমতুল্লাহ। শুধু এক কি হয়? এক সপ্তাহ আগে অইতে خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحت جان طلبم وز پی جانان بروم. راحت جان طلبم وز پی جانان بروم. আল্লাহর হাছে দোয়া গরেদ্দে, ও আল্লাহ, উডন খাঁচার ভিতর বন্দি পাখি যেভাবে খাঁচাত্তুন বাইরিবাল্লাই চইত গরে, আঁর রুহানে দরফরাদ্দে অনল্লাই এক্কা গরি সাক্ষাৎ গরিবাল্লাই। সুবহানাল্লাহ। خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحت جان طلبم وز پی جانان بروم. راحت جان طلبم وز پی جانان بروم. ও যুবক ভাই, আল্লাহর ওয়াস্তে মহব্বত গরি কইয়ুম, গোপনীয় ভাবে এন কিছু আমল গরো গই, তোঁয়ার মায়ও ন জানক, বাফেও ন জানক, এলাকাত হনকিয়ায় ন জানক, এইল্লা কিছু ভালা আমল গরি রাহো গই, শুধু অনে জানিবেন, আল্লায় জানিবেন। হনো ফুয়ারিয়ারে শেয়ার ন গরিবা। লাইবো। এইল্লা আমলর মইধ্যে এক্কান আমল যদি এখলাসর সহিত আল্লাহর হাছে কবুল অই যায়, কিয়ামতর ময়দানত অইত ফারে আমল ইয়ান অনল্লাই জন্নতত যঅনর হারন বনিবো। আঁর হতা নয়, হাদিস শরীফত আল্লাহর পয়গম্বরে বয়ান ফরমার, কিয়ামতর ময়দানত বহু মানুষরে আল্লায় জন্নতর ফয়সালা গরিবো দে এন এক্কান আমল দি, যে আমল্লান ইবা দুনিয়াত গরি গিয়ে দে, বেশি বড় আমল হিসাবে নয়। উগ্গা মেসাল দিলে বুঝিবেন। রাস্তা বাই আঁডি যার উগ্গা মানুষ দেহেদ্দে বোতল ভাঙ্গা এক্কান, চাইর ভাঙ্গা। মাইনষে উদ্দা ঠেঙে আঁডিলে হষ্ট ফাইবো। ইবা আঁডি যাইবার সতি, ইয়ান থাইলে তাতে কি মানুষর ঠেঙত ফুডিবো, লইয়েরে এক্কেরে বাঁ আতে লই আস্তে গরি ফেলাই দিয়ে। আচ্ছা, এই হাম্মান গরি হনো মাইনষে এন কইবো না, ওরা যে বউত ডঁর এক্কান সওয়াবর হাম গরিবো, অত সওয়াব ফাই দিলে, কইবো না? ইতে মনে হয় এক্কান গুরা হাম। মাইনষে হষ্ট ফাইবো দে, ঠেঙে লারে, কি করিবো? না, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার দে, এই ছোড আমল ইয়ানও যদি তুঁই আল্লাহরে রাজি গরিবাল্লাই গরি গিয়ো দে অয়, ইয়ার আগে হজ গরি গিয়ো, যাকাত দিয়ো, নমাজ ফরি গিয়ো, রোজা থাইক্যো, তাহাজ্জুদ ফরি গিয়ো, এশরাক, চাশত, আওয়াবিন, কোরআন তেলাওয়াত, দরুদ শরীফ, জিকির, তসবিহ, সহযোগিতা, দান সদকা, ইন এক্কানও ন আইয়ে, ওই রাস্তাত্তুন হষ্টদায়ক জিনিস ফেলাই দিয়ো দে, ইয়ানরে কেন্দ্র গরি আল্লাহ জন্নত দি ফেলাইয়ে। আবার তার বিপরীত, হনো গুনারে হালকা মনে ন গরি গিয়ো, কি হতে গইল্লে? ন গরের হনে? এত ফতুয়া ইনকাম নলা, ইনি ইদ্দে ফারে। দীর্ঘ এক মাস ফইয্যন্ত রমজান মাসত রোজা থাইক্যে, সেহেরি ইফতারি গরি গিয়ে, তাহাজ্জুদ গরি গিয়ে, নামাজ ফরি গিয়ে, তারাবি ফরি গিয়ে, তেলাওয়াত গরি গিয়ে, সদকায়ে ফিতর আদায় গরি গিয়ে, যাকাত আদায় গরি গিয়ে, এক মাস টিয়া এবাদতর হুজুমে যেদ্দুর আল্লাহর হাছে গেইয়্যে, ঈদর এক সাপ্তা ছুটি ইয়ানত এমন নাফরমানি গরেদ্দে, এক মাসে যেদ্দুর হাছে গেইয়্যে, ইয়াত্তুন বউত দূরে গেইয়্যে। এক সাপ্তায়। জজবা গিয়ে দে। রোজাত গরি গিয়ে তো। নমাজ ফইত্তে অইলে, এই, রোজা শেষ অইয়ে, আবার কি? আজিব। গরিয়ুম না, তুই হন, হন না। লাইন ইবা গেইয়ে দিয়া। কিয়ারে কিছু হইবার সময় নাই, সুযোগও নাই। ও যুবক ভাইঅল, বড় মুহাব্বত গরি হইয়ুম ভাই, গুনার হাম যিন আছে, ইন অইলদে বিষর মতো, বিষ ইবা এক ফুটা অইলেও বিষ, এক বোতল অইলেও বিষ। হনো গুনার হাম যদি এশকারা গরি গরদ্দে অয়, হেন ইদে গরিদ্দে, গরিবার সতি ইয়ান ছোড গুনা বুলি গরিগে, কিন্তু দিলর মইধ্যে ইয়ানরে বেশি এশকারা গরিগে। কিয়ামতর ময়দানত দেহা যাইবো দে, বহু মানুষরে জাহান্নামর ফয়সালা গরিবো দে আল্লায়, এন এক্কান গুনা লই যিয়ান দুনিয়াত ছোড গুনা হই গরিগিল দে। ইতে তো দিলর মইধ্যে ইয়ানর মইধ্যে এশকারা লাগি। এতল্লা বিখ্যাত তাবেয়ী হাসানে বসরি রহিমাহুল্লাহ হদ্দে, হনো এক্কান গুনার হাম আইলে গুনা ইয়ান ছোড নে বড়, ইক্কা ন চাইবা। যার নাফরমানি গরর, আল্লাহ ইবা ছোড নে বড়, ইক্কা চাইবা। এতল্লা গুনা তো সগীরও আছে, কবিরও আছে, বড় আছে, ছোডও আছে। কিন্তু কিছু কিছু উলামা অক্কলে ফরমাদ্দে, গুনা হঅদে ছোড নাই। ইয়া, অফরাধ ইয়ান বড় ছোড সাব্যস্ত অইতে যার অফরাধ গরা যার ইবা লই। জান নাকি? হনো উগ্গা এলাকার ফোয়া যদি ইতার উগ্গা ফোঁয়ার গিয়ার নোয়াজ ফরি যাদ্দে মাথাত টুপি লইয়ে দে, ওই ফেলাই দিবো। ফোঁয়ার গিয়ার। আর মুরব্বি ইবারে আইয়েরে বিচার দিয়ে, বিচার হইলা গরি যা। ওটা ফোঁয়ার গিয়ার মানুষ একটা মস্কারি গরি দে, এ টুপি লই দে, ধুই দে, এন্না গরি যা। মানে না, এ তোর ভাই নিজের আছে না, তুই গরিব দে। কিন্তু ফোয়াইতে যদি এরে মসজিদর ইমাম সাবর টুপি ইবা লইয়েরে ফেলাই দে, ইবার হাছে বিচার আনিলে, হুজুর, কি এই ফোয়া মানুষ মস্কারি? হ্যাঁ, ফোয়া মানুষ মস্কারি হাল্লা। মসজিদর ইমাম আল্লাহ। হ্যাঁ, তুই কি হইবো? তুই গতবারর মধ্যে তোর ফোয়ার গিয়ার টুপি ফেলাই দিয়ে যা, আমার মতো বিয়া গরি দি। তুই ডাইরেক্ট ইমামর মাথাত কেন আত দিলি? এই তেরে বান। এনে ফিসে আত মুরাই বাঁধি বেত লইয়ে দুনি মনে নজরি। কিয়া? যার অফরাধ গরি ইবা যাইলে অফরাধ ইয়ান সাব্যস্ত অইবো দইলে। ইয়ে কিছু কিছু আলেম অক্কলে হদ্দে, তুই নাফরমানি গরদ্দে ইয়ান গুরা ছোড ন হইয়ো। হার নাফরমানি গরর, আল্লাহত্তুন তো বড় আর হনিকে নাই। এতল্লা নাফরমানি হদ্দে ছোড নাই। বেগ্গিন বড়। أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. আল্লাহ হদ্দে, ও বন্দা, আঁই তোঁয়ারারে দলে দলে দুনিয়ার মইধ্যে ফাটাই, খেলাধুলা হাইবল্লাই নয়, নাফরমানি গরিবল্লাই নয়। দুনিয়া ইয়ানত থাইয়েরে আখেরাতল্লাই তৈয়ারি গরিবল্লাই। তোঁয়ারারে বানাইয়্যি দে আখেরাতল্লাই। সারা দুনিয়াত যত জিনিস আছে, বেগ্গিন বানাইয়্যি দে তোঁয়ারাল্লাই। সূর্য হারাল্লাই? এতল্লা চাই, হালিয়া সকালে যদি সূর্য ন উডে, স্বরাষ্ট্রমন্ত্রী যদি অর্ডার দেয়, সালাউদ্দিন সাহেব, কি হয়? র‍্যাব প্রধান, পুলিশ প্রধান, সেনা প্রধান, এসপি, ওসি, ছাত্রদল, যুবদল, তোমরা যত আছো সবাই মিলে ফায়ার করতে থাকো যতক্ষণ সূর্য উঠবে না। পারিবে না? নামাজের উপর। পারিবে না? জিন দুনিয়ার গুলি বেগ্গুন শেষ অইবো দে, সূর্য তুলিত পারিবে না? ইন আঁই হইত্যে ন, কুরআনত আল্লাহ হইয়ে দে। قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله، من إله غير الله يأتيكم بضياء أفلا تسمعون. আল্লাহ হদ্দে, ও বন্দা, রাইত ইবারে যদি আঁই কিয়ামত ফইয্যন্ত রাইত রাহি দি, সকাল বেলা যদি সূর্য উদিত নয়, আমি আল্লাহ ছাড়া হার ক্ষমতা আছে দে সূর্য তুলিবল্লাই? হনিকিয়ার ক্ষমতা নাই। সূর্য ইবারে আঁই আল্লায় অর্ডার দিয়ি দে, খবরদার, আঁর বন্দা যেতদিন দুনিয়াত থাইবো, সকালবেলা উদিত অইবি, বিকালবেলা অস্ত যাবি, যাতে দিনর বেলার মইধ্যে আঁর বন্দা অলে হাজ-হর্ম গরে, রাইত অইলে মত্তর ঢুফি যাবি গই, যাতে আঁর বন্দা অলর ঘুমর মইধ্যে ডিস্টার্ব ন অয়। আল্লাহ হদ্দে, ও বন্দা, তোঁয়ারারে বানাইয়্যি দে আঁর লাই, সারা পৃথিবী বানাইয়্যি দে তোঁয়ারার খেদমত গরিবার লাই। সুবহানাল্লাহ। یہ زمیں میرے لیے، یہ آسماں میرے لیے، یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ برگ و بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ حرکت افلاک، انجم، دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ হদ্দে, ও বন্দা, সারা পৃথিবীর মইধ্যে যত জিনিস আছে, তোঁয়ার খেদমত গরিবল্লা বানাই দে নয় নে? এই মাহফিল শেষ গরি রাতিয়া ঘুম যাইবল্লা যাইবা দে, এদুক্কুন মুশা তোঁয়ার ঘরত, এদুক্কুন পিঁপড়া তোঁয়ার ঘরত, এত হষ্টদায়ক পোকামাকড়, আজ পর্যন্ত এত বছর ঘুম যদ্দে, নাকদি উগ্গা ন ঢুকে, হানদি উগ্গা ন ঢুকে, কিয়ল্লা ন ঢুকে দে? ও বন্দা, তোঁয়ার শরীলর মইধ্যে 360খান জোড়া আছে, পার্ট আছে, 360খান জোড়ার মইধ্যে আমি আল্লায় 360টা ফেরেশতা নিযুক্ত গরি দিয়ি দে। হষ্টদায়ক জিনিসত্তুন তুঁই বন্দারে হেফাজত গরিবল্লাই নয়? তুঁই কি গরো? সারা রাইত নাফরমানি গইল্লা, 10টা বাজে ঘুমত্তুন উডি, চার দোয়ানত যাই, রুটি দিয়েরে, বুরাইয়েরে, ডাইল ভাজি গালত মইধ্যে ঢুকাই দিলা। আল্লাহ হদ্দে, ও বন্দা, নমরুদ্দের মতো এত বড় শাসক, এত বড় বাদশারে উগ্গা লেং মুশা দিয়েরে যদি আঁই মারি ফেলাইত ফারি, ফেরাউনর মতো এত বড় জালেম বাদশারে ফানি দিয়েরে যদি মারি ফেলাইত ফারি, তুঁই সারা রাইতিয়া নাফরমানি গইজ্জো দে, 10টা বাজে দোয়ানত যাই রুটির টুকরা গলাই দিয়ো দে গালত, ইয়ান আটকাইয়েরে আঁই চাইলে মারিত ফাইজ্জাম নে ন ফাইজ্জাম? কিন্তু আঁই আল্লায় ন মারি। শুধু আঁই ন মারি দে নয়, তুঁই যেত্তে হনো এক্কান নাফরমানি গরো, গুনাহ গরো, ফেরেশতা অলে আঁর হাঁছে লিস্টি লইয়েরে আইয়্যে, ও আল্লাহ, ফরিয়ানগর 1 নং ওয়ার্ড, হাফিয়ার ফারার অমুক বন্দা, ইবা গুনাহ গরিয়্যে, আঁই লেই ফেলির। আল্লাহ হদ্দে, না, না, আঁর বন্দা ইবার গুনাহ ন লেইক্কো, ইত্তের ন লেইক্কো, শয়তানি ধুকাত ফরি গরিয়্যে দে, জোহর অত্তর মইধ্যে মসইদত আইলে আঁর হাঁছে মাফ চাইবো, আঁই মাফ গরি দিয়ুম। কিন্তু জোহর অত্ত শেষ অই যারগই, বন্দা ইবা ন আইয়ের মসইদত। ফেরেশতায় আল্লাহর হাঁছে আবার হইবো, পরওয়ারদেগারে আলম, অনর বন্দা ইবা তো জোহর অত্ত তো ন আইয়্যে। আল্লাহ হদ্দে, ও ফেরেশতা, অপেক্ষা গরো, অপেক্ষা গরো, ব্যস্ততার লাই ন ফারেদ্দে আঁর বন্দায়। আসর অত্তত হামাহাই আইবো, আসর অত্তত গেইয়্যে দে খেলার মাঠত, তাও ন আইয়্যে। আল্লাহ হদ্দে, আরো এক্কা অপেক্ষা গর, যাইবার সময় মগরিব অত্তত ঢুকিবো, তাও ন ঢুকে। এশার অত্তর মইধ্যে আইবো, তাও ন আইয়্যে। 16 ঘন্টা ফরে আল্লাহ হইবো দে, ও ফেরেশতা, এক্কান গুনাহ লেইকগই, কিন্তু শর্ত অইয়্যে দে, যেদিন আঁর বন্দায় আতিক্কা মনত উডিলে আঁর হাঁছে আত তুলিবো, এলাহি گر کہ دریائے گناہ ہم، الہی گر کہ دریائے گناہ ہم، تمہیں دانی و خود ہستی گواہ ہم۔ بے گناہ نہ گذشت بر ما ساعت، با حضور دل نکردم طاعت। ও আল্লাহ, আঁই বউত গুনাহ গরিগি, আঁর গুনাহ মাফ গরি দঅ। আঁর বন্দায় যেত্তেন হইবো, সাথে সাথে লেইক্কে দে গুনাহ ইয়ান আবার বুঝাই দিবা। সুবহানাল্লাহ। ইবা এত বড় দয়াময় আল্লাহ। হইক্কে জর গরি জান হাল্লা দিবিলে অদ্দে। يا أيها الإنسان ما غرك بربك الكريم، ما غرك بربك الكريم، الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك. আল্লায় ডাক মারেদ্দে, ও যুবক, হইক্কে দেইয়েরে যর গই, হন জিনিস্সানে তরে ধোঁকা দিল, হন জিনিস্সানে তরে ফিরাই রাহিল, এত বড় উগ্গা দয়াময় রবর হাঁছে কেনে তুই দুঁয়াইয়র? হার ফিছে ফিছে দুঁরদ্দে? সামাইন্য এক্কান পোস্টর মইধ্যে ভুলে উগ্গা লাইক চিহ্ন ফরি গিয়ে দে, অঁলত ছাপ ফরি গিয়ে দে, সাথে সাথে তরে দলত্তুন বহিষ্কার গরি দেদ্দে নয় নি? নিয়ম নয় নি? উগ্গা এক্কেবারে ফাক্কা বিএনপি গরে দে। মানি লড়াকু সৈনিক হয় দেইলে, জান দি ফেলিত্তারে দেইলে, গরে দে বিএনপি। বিএনপির বিরুদ্ধে এক্কান একজনে পোস্ট গইজ্জে, আতিক্কে চিবেদ্দে ধরিদ্দে অঁলত ছাপ লাইক গরি দিল। কেনে কেনে ইয়ান কেন্দ্রত হবর গেইয়্যে, এদ্দুরত বহিষ্কার গরি দিল। ইন আল্লাহ। ভুলে উগ্গা অঁলত ছাপ ফরি গিয়ে দে ইয়ান তোর দলে বরদাস্ত ন গরে দে নয় নি? আর ডেইলি হতিক্কিন নাফরমানি গরে। আল্লাহ হদ্দে বেগ্গিন আঁর সামনে গরদ্দে নয় নি তুই? এইল্যা উগ্গা দয়াময় রবত্তুন দূরে দূরে হনে তাই দে হইয়ে, হন জিনিস্সানে বাধা দিয়ে? ما غرك بربك الكريم. এত উগ্গা দয়াময় রব, চাই দেইক্কে। বন্দায় যেত্তে নাকি আল্লাহরে ফাইবার লাই আল্লাহর মিক্কা অতিবাহিত অয়, আল্লাহর মিক্কা যায়। হাদিসে কুদসির মইধ্যে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, إذا تقرب العبد إلي شبرا تقربت إليه ذراعا، وإذا تقرب إلي ذراعا تقربت منه باعا، وإذا أتاني يمشي أتيته هرولة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহ পাক রব্বুল আলামিনে হদ্দে, ও বন্দা, আয়, আয়, দূরে ন যাইস গই। আজান দেদ্দে حي على الصلاة، حي على الفلاح। তুই দূরে কা যর গই? আঁই তরে মহব্বত গরি ডাহিদ্দে নয় নে? আঁই তরে আদর গরি ডাহিদ্দে নয় নে? 5খান মিনিটর লাই আইছি না। তুই আঁর মিক্কা যুদি এক বুশ আইয়স, আঁই তর মিক্কা এক হাত যাইয়ুম। ও বন্দা, আঁর মিক্কা যুদি এক হাত অগ্রসর অস, আঁই তর মিক্কা দুই হাত অগ্রসর অইয়ুম। ও বন্দা, আঁর মিক্কা যুদি তুঁই আঁডি আঁডি আইয়ো দে অয়, أتيته هرولة, আমি আল্লাহ তুঁয়ার মিক্কা দুঁর মারি গিয়ুম। এ হতা বুঝা ন যার নে? দুঁরি দুঁরি যুদি আল্লাহর মিক্কা যও দে অয়, আল্লাহ হদ্দে আঁই কুদরতর কুলত লইয়েরে তরে উগ্গা চুমা দিয়ুম। সুবহানাল্লাহ। کیوں نہ ہو روزِ ازل سے ہو چکی تقسیمِ کار، کیوں نہ ہو روزِ ازل سے ہو چکی تقسیمِ کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ أفحسبتم أنما خلقناكم عبثا۔ ও দুনিয়ার জগতর মানুষ, আঁই তুঁয়ারারে অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া ন বানাই। আমি আল্লাহর হাঁছে আওয়া ফরিবো, ফুরা জীবনর হিসাব নিকাশ আঁর হাঁছে দেয়া ফরিবো। আল্লাহ। যন ছাড়া আঁইল্যা উগ্গা সুরত আইতো, হয়তো আল্লাহরে ডাক দি দিলে ন যাই, আর দিতে যাই। ইল্লা সুযোগ আছে না আমাদের? পুলিশে দুঁরাইলে আসামি আরেকটারে ন পারে? ন পারে। বউত মানুষ মামলা হাই গিয়ে, 17 বছর বাদে, 5 আগস্ট মারা যায়। তুই ধরতে গেলে, ইতার ইয়ে সেলুট দে। আগে যুনরে সেলুট দিয়ে উনরে লাথি দের, আগে যুনরে দুঁরাইয়ে উনরে ইয়া। ইয়ে তো বুঝা ন যার না, দুনিয়া হতে নাইলে আর। ইলে বেশি না নাইছে। আঁরা এন গরি, এন গরি, ইন গরি। আক্কল ই গম ন। আল্লাহ দিয়ে দে। তুই ফেইছে না। পুলিশ যুন ইয়ে সেলুট মারে, আতে ঠেঙে মারে দে। আত তুলি ফেলাইবি তো কোয়ালত, ঠেঙে মারিবি দে মিক্কে। কি হত দে? অমো, ই ক্ষমতা আছে তো ইক্কে মারি দি। গেলে ওই মতো ইক্কে মারি দিবি। ফেলাই দিবি। ইন ন দেহন না? পুলিশে যদি আসামি দুঁরায় আরিকটারে, হনিক্কা দেখিবো দেরি। কিন্তু আল্লায় যদি হনো বন্দারে ধইত্তো চায়, আর পুলিশ ফাটা ফরের না কিয়া? ولله جنود السماوات والأرض وكان الله عليما حكيما। পুলিশে আসামি ধইত্তো চাইলে আগে খবর দিয়া ফেলে। মানুষ শুধু নিলে সমাজত তাই, হনো হাম নাই। কি গরস? হয়তো নয় না, থানাত যাবি। তুই থানাত গেলে তো জানি যাবি। অনর্থক মানুষ অলরে হয়রানি গরে। অইয়া নইয়া মিথ্যা মামলাত ফাঁসাই দিবো, আবার এতে মাঝে মাঝে মারিবো। জালেম। পুলিশরে খবর হইয়ে, আসামি বাইশ্যা নাই, আমরা ইয়ে। পুলিশ বাইরে, সিভিল ড্রেসে বেড়াইতে ইয়ে। হ্যাঁ, সিভিল ড্রেসে আইয়ে দে, ইয়ে না, জনে জানি আর করে বলি রে। দেখি, ইতারা আইয়ে কইয়ে না। ইয়ে বাইরে অনর পরও আরে কি না যাবে। কিন্তু আল্লাহত্তু যদি হনো বন্দারে ধইত্তো মনে হয়, উত্তু ফেরেস্তা ফাটা ফরিবো নাকি? কারুন্যরে ধরি কি দেখি দি। মেডি, মেডিরে অইয়ে দে, ধর। শুধু ইতারে জ্বালাবি দে নয়, ইতার যেদিন সম্পদ আছে, সম্পদ সহ মিক্কে জ্বালাবি। শেখুত তফসির মাওলানা ইদ্রিস কান্দলভী রহমতুল্লাহ আলাইহি, فخسفنا به وبداره الأرض আয়াতর তফসিরর মধ্যে হেকমত বয়ান গরি গেছে। আল্লাহ কারুন্যরে ঢুকাইয়ে ভালা হতা, এদিন সম্পদ কা ঢুকাই ফেলাইয়ে। অর্থাৎ মুসা আলাইহিস সালামরে আল্লাহ তহমতত্তুন বাঁচাই লিয়ে। যদি কারুন্যা ঢুইক্কে অই সম্পত্তি থাকি অই, এত্তে মাইনষে হইতো দে, ই মুসা গরি গিয়ে দে সম্পত্তি নয়। সম্পদর লোভত ফরি গরি গিয়ে দে, হইবো দে, তা আল্লাহ হদ্দে আঁর নবীরে এই তহমতত্তুন ফাক গরিবল্লাই। فخسفنا به وبداره الأرض। কারুন্যা সহ কারুন্যার সমস্ত সম্পদ এমনিকে ঢুকাই দিল। জুলুম আল্লায় ন সয়। এত্তে মিক্কে ঢুকাইয়ে, ইয়া যেত্তে জুলুম শুরু অইয়ে, ইয়ানে হেলিকপ্টার ধরি উঅর মিক্কে তুলি দিয়ে। আসো দুনো যদি জুলুম গরো, হুঁশিয়ার আদ্দা। চাই। গোটা দুনিয়া ফাতা গরি ফেলে ইয়া মনে ন গরে। ইন বেক্কিন আল্লাহ প্রদত্ত দান। ইন আল্লাহ অনরে আমানত দিয়ে দে। দায়িত্ব হদ্দুর আদায় গরর ন গরর ইয়ান চার দে। শুকুর গরর না নাকি জুলুম গরর, ইয়ানর পরীক্ষা লইতে। খুশি অইবার কিছু নাই। আরো উল্টা সোজা তোরে হাঁদা ফরিবো দে। এত্তর এক্কান থানার মানুষ এত কোনো দায়িত্ব কেন আদায় গরিবো? ইয়াল্লা আরো হাঁদা ফরিবো। ইয়া হলুদ তুরা দে। মানে এন নিশ্চিত দে, আঁই বেগ্গিন আদায় গরি তের গরি 100%। ইয়াল্লা আরো হলুদ দে। আহা। أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। আল্লাহ হদ্দে, অনর্থক টার্গেটবিহীন উদ্দেশ্য ছাড়া খেলাধুলা হাইয়েরে হায়াত নষ্ট গরিবল্লাই তোঁয়ারে ন ফাটাই। আমি আল্লাহর সামনে আ ফরিবো, জবাব দিয়া ফরিবো। এই ডরগান রাহিয়েরে হায়াত হাডো গই, জীবন সুন্দর অইবো, ব্যক্তিগত জীবন সুন্দর অইবো, পারিবারিক জীবন সুন্দর অইবো, সামাজিক জীবন সুন্দর অইবো, রাষ্ট্রীয় জীবন সুন্দর অইবো। যদি আল্লাহর সামনে জবাবদিহিতার ভয় ন থাহে, এনে লাইফত আইয়েরে আঁই এত কেজি এত মিক্কা ধরে দিয়ি, ইনর হনো হাম নাই। ইয়ার নাম আছে না। প্রকৃতপক্ষে আল্লাহর সামনে জবাব দেয়া ফরিবো দে, ইনর হনো ভয় নাই। ওই এনে সাধারণ জিনিস, আঁই এনভাবে গরি দিয়ে, ইনল্লাই দেহাই, ইনর হাম। আসল জবাব অইয়ে দে আল্লাহর সামনে। ডর ইয়ান আগে ঢুকো, অটোমেটিক সমস্ত যার যার হক থাকে।